మోకాళ్ళ నొప్పులతో బాధపడుతున్నారు. ఈ మధ్య కాలంలో అతి చిన్న వయసులో కూడా చాలా మందికి మోకాళ్ళ నొప్పులు వచ్చి సరిగా నడవలేక, నడిచిన నొప్పులు ఎక్కువయ్యి మధ్యలో రెస్ట్ తీసుకోవాల్సి రావడం, తొందరగా అరిగిపోవడం ఇవన్నీ జరుగుతుంది. సో వీళ్ళందరికీ ఇన్ని రోజులుగా ఉన్న గొప్ప ఆప్షన్ ఏంటంటే సర్జరీ, అంటే మోకాలు చిప్పలు మార్చడం. దాని తర్వాత ప్రస్తుతం సర్జరీ లేకుండా నొప్పి తగ్గించుకునే మార్గం స్టెమ్సెల్ థెరపీ, మూలకణాల చికిత్స. సో మూలకణాల చికిత్స ఏ విధంగా ఉపయోగపడుతుంది మోకాల నొప్పులకి? మోకాల నొప్పుల్లో అది ఓన్లీ గుచ్చుపోయిందా, ఎముకలు ఎరిగినాయా అంటే ఆస్టియోఆర్థరైటిస్, లేదా అన్ని కీళ్ళ నొప్పులు ఉన్నాయా ఆస్టియోఆర్థరైటిస్ కాకుండా రుమటాయిడ్ ఆర్థరైటిస్. మూడోది ఏంటంటే ఈ మధ్య కాలంలో జనాలందరూ రకరకాల ఫాస్ట్ ఫుడ్ జంక్ ఫుడ్ ఎక్కువ తిన్న